అరే వార్తలు చదివే మూర్తి కొడుకు ఏడ్రా వచ్చిండ అయ్యాలా వచ్చినా సారు వచ్చినావా నువ్వు పదవి ఎక్కువ చదువు చదువుతా సారు ఎంతైనా వార్తలు చెప్పే మూర్తి కొడుకును కదా ఈ పదవి ఎక్కువ లెక్కన నాకు ఇక చదువుతున్నా సార్ ఈనాటి పదవి ఎక్కం చదువుతున్నది మూర్తి కొడుకు శనార్థి 10 ఎక్కం 10 11 20 బాగానే ఉన్నాయి 10 ముళ్ళ 30 అదుపు తప్పి 10 నాళ్ళ 40 ఢీకొనగా 15 50 అక్కడికక్కడే దుర్మరణం పాలైంది 16 60 10 70కి తీవ్ర గాయాలయ్యాయి ఇప్పుడే అందిన వార్త 18 80 మతి స్థిమితం లేక తప్పిపోయి కనబడటలేదని తెలిసింది పట్టుకున్న వారికి 10 9 90,000 రూపాయలు అందజేస్తారన్నారు ఈనాటి ముఖ్యాంశాలు 10 10 100 మరియు 11 ఎక్కం 11 కలిసి గిల్లిదండ ఆడుతుండగా 11 22కు మూతి మీద దలిగి 16 32 పనులు రాలాయని 12 ఎక్కం 12 తెలిపింది ఎక్కాలు ముగించే ముందు ముఖ్యాంశాలు మరోసారి ఒరే ఒరే నువ్వు సప్పుడు ఎక్క కూసోయక అంతే అద్దు నీ ఎక్కాలద్దు నీ కథ